సో రాష్ట్రానికి రేపే రాష్ట్రానికి సమీపంగా అయితే తుఫాన్ వస్తుంది. ఇక్కడ మీరు చూడొచ్చు. సో నిన్న శ్రీలంక డౌన్‌లో ఉండాల్సింది. ఈరోజు శ్రీలంక దాటిందనమాట. శ్రీలంకను దాటి ఇక్కడ కేంద్రీకృతం అయితే అవ్వడం అయితే జరిగింది. సో చెన్నైకి దగ్గరలో ఉందన్నమాట ఇది. ఇప్పుడు మీరు క్లియర్‌గా చూడొచ్చు. చెన్నైకి దగ్గరగా అయితే దూసుకొని వస్తుందన్నమాట. సో ఇలా ఇది తెలుగు రాష్ట్రాలకు ముఖ్యంగా ఏపీకి అదేవిధంగా తెలంగాణలోకి కూడా దీని ఎఫెక్ట్ అయితే ఉండబోతుంది. అయితే రేపటికల్లా దీని ప్రభావం బాగా ఎక్కువగా ఉంటుందని చెప్తున్నారు. సో శ్రీలంకను అయితే దాటిందనమాట. శ్రీలంక తీరాన్ని అయితే దాటింది. సో ఇటు ఏపీ అదేవిధంగా తెలంగాణకు అయితే దూసుకురావడం అయితే జరుగుతుంది. సో ముఖ్యంగా చూసుకుంటే కోస్తా ఆంధ్ర అదేవిధంగా రాయలసీమలో వర్షాలు అయితే రాబోతాయి. అదేవిధంగా తెలంగాణలో చూసుకున్నట్లయితే దక్షిణ తెలంగాణలో ఇక్కడ కొంతవరకు ఎఫెక్ట్ అయితే ఉంటుందన్నమాట. సో మీరు చూసుకోవచ్చు బంగాళాఖాతంలో ఇప్పుడు మనం చూసుకున్నదే వాయుగుండం అనమాట. దక్షిణ కోస్తా రాయలసీమ వర్ష సూచన అయితే ఉంది. అయితే మీరు గమనించాలి, ముఖ్యంగా చూసుకున్నట్లయితే ఇది ఫిబ్రవరి 1కి ఇలా మొత్తంగా తీరం అయితే చేరుకోబోతుందని చెప్తున్నారు. ముఖ్యంగా ఇక్కడ శ్రీలంకకు ఇది 530 కిలోమీటర్ల దూరంలో ఉంది. అదేవిధంగా కేరళలోని కరైకల్కి సంబంధించి చూసుకున్నట్లయితే 750 కిలోమీటర్ల దూరంలో అయితే ఉంది. సో ఇది మెల్లగా ఇటు ఏపీ అదేవిధంగా తెలంగాణ సైడ్ దూసుకొస్తుంది అనమాట. రాయలసీమలో 1-2 చోట్ల తేలికపాటి నుంచి వర్షాలు అయితే కురుస్తాయి. దక్షిణ కోస్తా ఆంధ్రలో కూడా ఎఫెక్ట్ ఉంటుంది. అదేవిధంగా నెక్స్ట్ రాయలసీమలోని దక్షిణ ప్రాంతానికి కూడా, అదేవిధంగా ఇక్కడ ముఖ్యంగా తెలంగాణలో దక్షిణ భాగంలో కూడా వర్షాలు అయితే పడబోతున్నాయన్నమాట. దీని ఎఫెక్ట్ అయితే రానున్న 48 గంటల్లో ఉండబోతుంది. సో ఇది ఫ్రెండ్స్ ఈ వీడియో. నేను లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకుని ఫాలో అవుతున్నాను.